ఎక్స్క్యూజ్ మీ ఎవడది? హాయ్ గాయస్, గుడ్ మార్నింగ్. టుడే వీ గో టు ఎక్స్ప్లోర్ అవర్ హోమ్. అంతకుముందు 10 అయిపోయింది, లేచే లోపల మా మమ్మీ 2 మింగింది, లేరా అని. సర్లే పరిగెత్తుకుంటూ వచ్చేసి మా వాళ్ళు ఫోన్ చేశారు. హోటల్లో కూర్చొని ఇంకా మింగు తింటున్నాం. ఒకటి తేలే డబ్బులు నేను కట్టను. టుడే చెప్పాను కదా, ఇవాళ మా హౌస్ బ్లాక్ తీద్దామనేసి డిసైడ్ అయ్యాను. తిండికైనా న్యాయం చేయాలనేసి. సో బ్లాక్ చేస్తాము. ఇదంతా ఓవరాల్గా మనది ఇల్లు. అయ్యా నమస్కారం. ఈ పక్కనే ఉంటాం, ఇక్కడే పక్కనే ఉంటాము. ఇది ఇంకా స్టార్టింగ్ ఏ రూమ్ ఇది? డాడీ ఏ రూమ్ అని అడిగితే ఇది బెడ్రూమ్ అన్నాడు. షాక్ అయిపోయాను నేను, నాకు తెలియదు. ఫస్ట్ బ్లాక్ చేద్దామనేసి అబ్జర్వ్ చేస్తున్నా. బెడ్రూమ్ ఇది 2 బెడ్రూమ్స్ ఉంది. ఇంకో ఇది వచ్చి గాడ్ రూమ్, ఓం నమ శివాయ దేవుడి రూము. మళ్ళీ ఇంకో బెడ్రూము. ఇది ఇంకా చాలా పెద్దగా ఉంది ఫ్రెండ్స్. విండో ఓకే, బాగానే చేశారు సెటప్ అంతా. నా ప్లాన్ చెప్తే ఇంకా రిజెక్ట్ చేశారు ఇంట్లో వాళ్ళు. కబోర్డ్స్ అన్నీ ఇంకా ఫిట్ చేయలేదు, దానికి గ్యాప్ వదిలిపెట్టినారు. ఏంటిది డార్క్ అయిపోయి సడన్గా. ఓకే, ఇక్కడ హాల్ కూడా చాలా పెద్దగా ఉంది. కబోర్డ్స్ అన్నీ ఇంకా ఫిట్ చేయలేదు. ఇంకా టీవీ అవి ఇవన్నీ పెట్టుకోవడానికి కరెక్ట్గా సెట్ చేసి పెట్టినారు మా డాడీ. ఇది ఇంకా డైనింగ్ హాలు ఏంటి నాన్న చిన్నగా ఉందంటే మూసుకొని ఉంటారు కొద్దిసేపు అన్నాడు. పక్కన పెట్టండి, అది డార్క్ అవుతుంది వీడియో. ఇట్స్ ఓకే, మళ్ళీ వచ్చింది. ఇలా టర్న్ ఇచ్చుకో కొంచెం. ఇక్కడ ఇంకా డోర్స్ ఏమి పెట్టలేదు, అండర్ కన్స్ట్రక్షన్ పోతున్నాయి. మళ్ళీ ఇంకొక వీడియోలో చూపిస్తాను నేను. ఇది ఇంకా కిచెన్ రూము, ఇంకా కన్స్ట్రక్షన్స్లోనే ఉన్నాయి. ఓవరాల్గా కన్స్ట్రక్షన్లోనే ఉంది. ఇంకా ఏవి చూపించలేకపోతాను ఫ్రెండ్స్, మళ్ళీ ఇంకో వీడియోలో చూపిస్తాను. ఇక్కడంతా పెట్టడానికి స్టోన్స్, పక్కనే వ్యూ బాగుంది. ఓ దట్స్ గుడ్. బస్ స్టాండ్, అక్కడ బస్ స్టాండ్ ఉంటుందిలే అక్కడ, తర్వాత చూపిస్తా. పైకి ఎక్కుతా ఉండండి. ఇచ్చాడు గురించి వెంటనే కానీ లైవ్లో ఇదే చూడటం. రండి అట్లే పోదాం పైకి. ఏయ్ మా కుక్క వస్తుంది వెనుక, దాన్ని చూపించకూడదులే. నేను నిజంగానే కుక్కే. ఎక్కుతూ ఉన్నాము. ఇంకా ఐరన్ రాడ్స్ పెట్టమంటే మా డాడీ గోడ కడతామన్నాడు. ఎనీవే యువర్ డెసిషన్ అన్న. అక్కడ గ్లాస్ పెట్టాలి ఆ గ్యాప్లో. ఇక్కడంతా పెట్టేయండి ఆల్రెడీ రాడ్స్. ఇంకా ఇంకొక బిల్డింగ్ వేద్దామనేసి ప్లానింగ్లో ఉన్నాము. బట్ ప్రస్తుతానికైతే చిన్నగా కట్టుకున్నాము. వ్యూ అంతా బాగానే ఉంటుంది, బాగా చుట్టుముట్టు పొలాలన్నీ ఉంటాయి. ఇది ఇంకొక చిన్న రూము, స్టోర్ రూమ్ లాగా. స్టోర్ రూమ్ కాదు, నా రూము. మస్తు షేడ్స్ ఉన్నారా నీలా. అబ్బో కమలాసా. మళ్ళీ కింద చూస్తే ఈ వ్యూ ఇలా ఉంటుందండి. టమాటో చెట్లు, నాకు తెలియదు. ఓకే, అక్కడ దూరంగా సాయిబాబు గుడి ఉంది. ఇంత టాలెంటెడ్ ఉన్నావు, సాగు పోయే ముందు కూడా గొల్లుమని నవ్వేలాగా జోకిస్తున్నావు. యు ఆర్ రియల్లీ ఎ గాడ్ గిఫ్టెడ్ చైల్డ్. మా డాడీతో మాట్లాడుతున్న డిస్కషన్స్ పెట్టిన మాటలో ఇంకొక రూమ్ కట్టేద్దాం, ఇంకొక బిల్డింగ్ వేద్దామంటే మా డాడీ డబ్బులు ఇప్పుడే కడతా అన్నాడు. డబ్బులు లేదన్నాను. మా డాడీ ఒకటి మింగాడు, అది పక్కన పెడతా. సర్లే టైం ఈ ఎండ బాగా కొడుతుంది అనేసి ఇంకా ఈ వీడియో ఇక్కడికి ఎండ చేద్దామనేసి అనుకుంటున్నా. అరే నువ్వు కొంచెం దూరం కూర్చోపో, అక్కడ కూర్చోపు. అదే మళ్ళీ మా డాడీ మాట వినకుండా మళ్ళీ వీడియో తీసుకుంటూ ఉన్నా. ఇక్కడ బస్ స్టాండ్, ఇదే బస్ స్టాండ్, బస్సులన్నీ నిలిచే స్టాండ్ ఇది. మా ఫ్రెండ్స్ ఏదో ప్లాన్ చేస్తున్నారు ఎక్కడో పోవడానికి. ఇటు సైడ్ రైట్ సైడ్ ఇది. అక్కడ గంగమ్మ టెంపుల్, రోడ్డు పక్కనే మొత్తం ఇళ్ళని కట్టేశారు. మేము లేట్గా కట్టాము. వీఆర్ రిచ్. wherever we went, we finally returned to our home only. అదే మనం ఎక్కడికి వెళ్ళినా మనం రావాల్సింది మన ఇంటికే కదా. మళ్ళీ
లైఫ్లో ఒకసారి కట్టుకునేది మళ్ళీ మళ్ళీ కట్టాం కదా మన ఇల్లు. సో అందుకే కొన్ని విషయాల్లో జాగ్రత్తగా ముందడుగు వేసి వెనకడుగు వేసి మా నాన్న కరెక్ట్గానే కడుతున్నాడు. అన్నీ సక్రమంగా పోతుంది. ఇంకొక రూమ్ కడదామనేసి కూడా ప్లాన్ వేస్తున్నాడు మా డాడీ. సర్లే అనేసి మా డాడీ ఒపీనియన్ అన్నీను. పక్కనే గంగమ్మ గుడి కూడా ఉంది, టెంపుల్స్ చాలా ఉంది పక్కనే. మా డాడీ చూడండి పోషిస్తున్నాడు. సర్లే ఒక వీడియో తీరన్నాడు. నేను తీస్తున్నా మా డాడీని. ఇంకా అలా చూస్తూ ఉన్నా. బస్ స్టాండ్ అంతా బాగుంటాయి. శ్రీకాంత్ ఎక్కడ పోతాడు. యువర్ అన్ యాక్టర్ కదా, బాగా చేస్తుంది. థ్యాంక్స్ యూ. చూడండి ఇక్కడ మెయిన్ డోర్ దగ్గర నుంచి చూస్తే హాల్ కరెక్ట్గా బాగా పెద్దగా ఉందన్నది మా మమ్మీ ప్లానింగ్స్ అంతా. మా మమ్మీ మా డాడీ ప్లానింగ్స్. నేను ఇన్వాల్వ్ అవుదామని చూస్తే ఇంకా ఎందుకురా అన్నది. ఇంటి ముందు ఇలానే ఉంటుంది. ఇక్కడ వచ్చి గ్లాస్ పెడదామనేసి ప్లానింగ్లో ఉన్నారు మా డాడీ వాళ్ళు. ఇది టాయిలెట్, వాషింగ్ రూము అంతా కంబైన్డ్. ఓకే, వ్యూ బాగుంటుంది అంతా. అక్కడ పక్కన తొట్టి ఒకటి ఉంది. ఇంకా కొంచెం అదంతా మనదే, అక్కడ రాళ్ళేసిండేది అంతే. ఏదో పైన ఉయ్యాలు ఊగడానికి ఏదో తగిలిచ్చిండారు ఫ్రెండ్స్, చూద్దాం కానీ. ఇది వాళ్ళు పైన తగిలిచ్చిండారు. మా డాడీని అడుగుతున్నా నాకే అంటే అవును నీకేరా అన్నారు. ఎనీవేస్ నేను చెప్పిన ప్రకారం మా వాళ్ళు ఇల్లు కట్టలేదు, వాళ్ళకి నచ్చినట్టు వాళ్ళు కట్టారు. బట్ వీ వాంట్ టు రెస్పెక్ట్ ఎల్డర్స్ డెసిషన్స్. ఓకే, బాగుంది చూడ్డానికి. కానీ ఇంకా టైల్స్ వేయలేదు, ఇంకా చాలా వర్క్స్ ఉన్నాయి. ఓకే, ఇక్కడ తొట్టి, అక్కడ గ్లాస్ పెడతారన్నారు కదా, అది పెడతారంట. చూద్దాం తర్వాత వీడియోలో. ఇంకా ఇంతే, బాయ్. ఈ వీడియోకి ఇంతే. బాబు బయలుదేరు, ఇంటికెళ్ళి ఏసి వేసుకుని పడు.